ఈరోజు మనం సీజనల్‌గా వచ్చే దగ్గు, జలుబు వీటికి హోమియోలో ట్రీట్మెంట్ ఎట్లా ఉంటుంది? పిల్లల్లో సాధారణంగా ఈ ఇన్ఫెక్షన్స్ రాకుండా ఉండేలాగా జాగ్రత్తలు ఎలా తీసుకోవాలన్నది చూసుకుందాము. నమస్కారం. నేను డాక్టర్ వరలక్ష్మి, కన్సల్టెంట్ ఇన్ మెడినైన్ హోమియోపతి. మనకు సీజనల్‌గా అన్నది చాలా వరకు మనకు వెదర్ అన్నది ఒక సీజన్ నుంచి ఒక సీజన్‌కి రాంగానే చాలా వరకు ఇలాగ కోల్డ్ ఇలాంటి రెస్పిరేటరీ ప్రాబ్లమ్స్ అన్నది వస్తుంటాయన్నమాట. మనకి వర్షాకాలంలో గానీ, చలికాలంలో గానీ ఏమవుతుందంటే కంటిన్యూయస్‌గా మనకి వైరల్ ఇన్ఫెక్షన్స్ రావడం. అంటే కోల్డ్ రావడము, జలుబు, తుమ్ములు, దగ్గు, దీంతో పాటు కొంతమందిలో గొంతు నొప్పి అన్నది ఉండడము, గొంతు మింగలేకుండా ఉండడము, సోర్ థ్రోట్ అన్నది అంటాము. దాంతో పాటు ఏమవుతుందంటే లో గ్రేడ్ ఫీవర్స్ అనేవి వస్తుంటాయి. ఫీవర్ కొంతమందిలో హైగా రావచ్చు, కొంతమందిలో నార్మల్ లో గ్రేడ్ ఫీవర్స్ అన్నది వస్తూ ఉంటుంది. దీంతో పాటు బాడీ పెయిన్స్ ఉండడము, వీక్‌నెస్ ఇలాగా సీజనల్‌గా మనకి కాంప్లికేషన్స్ అనేవి వస్తుంటాయి. కొంతమందిలో ఇది జస్ట్ వచ్చి మనం కొంత రెస్ట్ తీసుకుంటూ ఫ్లూయిడ్స్ అన్నది ఎక్కువ తీసుకున్నట్టయితే చాలా వరకు తగ్గుతూ ఉంటుంది. కానీ కొంతమందిలో ఏమవుతుందంటే ఇవి రికరెంట్‌గా రావడం అనేది జరుగుతుంటుందనమాట. చిన్న వెదర్ చేంజెస్ కూడా మనకి చల్లటి గాలికి వెళ్ళిన, చల్లటి వెదర్‌కి ఎక్స్‌పోజ్ అవుతున్న ఎలర్జీస్ లాగా అన్నది ఈ కండిషన్స్ అన్నది ఎక్కువగా అన్నది రిపీటెడ్‌గా అన్నది వస్తుంటాయన్నమాట. ఇలా పిల్లల్లో ఏమవుతుందంటే రికరెంట్ కోల్డ్ ఇన్ఫెక్షన్స్, కాఫ్ గానీ, ఇంకా మనకి దగ్గు, ఆయాసం కూడా ఉంటాయి. ఇట్లాంటి ఇన్ఫెక్షన్స్ వచ్చినప్పుడు ఏమవుతుందంటే చాలా వరకు వీక్‌నెస్ అన్నది ఎక్కువ అవ్వడం, వెయిట్ లాస్ అన్నది అవ్వడము, దీంతో పాటు మనకి జనరల్‌గా బాడీ గ్రోత్ అన్నది తక్కువగా ఉండడము, దీంతో పాటు మనకి వీక్‌నెస్ ఇవన్నీ కూడా కాంప్లికేషన్స్‌గా అన్నది వస్తూ ఉంటాయన్నమాట. ఇలాంటి వాళ్ళలో మనకి ఇమ్యూనిటీ పెరిగేలాగా, ఈ ఇన్ఫెక్షన్స్ రాకుండా ఉండేలాగా హోమియోలో బెస్ట్ ట్రీట్మెంట్స్ ఉంటాయండి. మనకి ఏదైతే ఉన్నదో ఇమ్యూనిటీ బూస్టర్స్ అన్నది ఇవ్వడం జరుగుతుంది. మెడినైన్‌లో చూసుకున్నట్టయితే హెల్త్ ప్రాబ్లమ్స్ ఉన్నప్పుడు మెయిన్‌గా మనకి ఓన్లీ హోమియో మెడిసిన్సే కాకుండా దానికి తగ్గట్టుగా ఆహార నియమాలు చెప్పడము, ఇమ్యూనిటీ బూస్టర్స్ ఇవ్వడం ద్వారా మనకి మళ్ళీ డిసీజెస్ అనేవి రిపీటెడ్ కాకుండా ఉండేలాగా ఉంటుందన్నమాట. దీనికి మనకి సీజనల్‌గా వచ్చే వ్యాధుల్లో చూసుకున్నట్టయితే మనకి ఆర్సెనిక్ ఆల్బమ్ అనే మెడిసిన్ ఉంటది. ఇది మనకి 200 పవర్‌లో 3 డోసెస్ అన్నది వేసుకున్నట్టయితే చాలా వరకు ఈ దగ్గు, జలుబు, ఫ్లూకి మనకి సరిపోతుంది. దీంతో పాటు ఇన్ఫ్లుయెంజరం 200 అన్నది ఉంటది. ఇది కూడా మనకి నార్మల్ ఫ్లూస్ ఇలాగా రిపీటెడ్‌గా వస్తున్నప్పుడు మనం యూజ్ చేసుకోవచ్చనమాట. దీంతో పాటు ఇంకా చాలా రకాల మెడిసిన్స్ ఉంటాయి. పేషెంట్ యొక్క కంప్లెయింట్స్‌ని బట్టి అంటే హెడేక్ ఉన్నదా, బాడీ ఏక్స్ ఎక్కువ ఉన్నాయా, ఫీవర్స్ ఉన్నాయా, దాన్ని బట్టి మెడిసిన్ డోసేజ్ అన్నది రిపిటేషన్స్ అనేవి డిపెండ్ అయి ఉంటాయన్నమాట. ఇలాగా మనకి మెడినైన్‌లో బెస్ట్ మెడిసిన్స్ అనేవి ఉంటాయండి. అన్ని సీజనల్ వ్యాధులకు ఉంటాయి. అలాగే అలర్జిక్ రైనైటిస్ గానీ, ఇంకా సైనసైటిస్ గానీ, ఎడినాయిడ్స్, టాన్సిలైటిస్ ఇలాగ అన్ని రకాల వ్యాధులకి హోమియోలో బెస్ట్ మెడిసిన్స్ ఉన్నాయి. ఒకసారి మీకేమన్నా సందేహాల సమస్య ఉన్నట్టయితే దగ్గరలోని మెడినైన్‌ని సంప్రదించండి. థాంక్ యూ.